మీ బాష్ ఫ్రంట్ లోడ్ వాషింగ్ మషీన్ కోసం క్లీనింగ్ కంపానియన్. గట్టి మరకలను జర్మన్ నాణ్యత తనిఖీ జర్మనీలో పరీక్షించబడింది. ఫ్రంట్ లోడ్ వాషింగ్ మషీన్ కోసం బాష్ డిటర్జెంట్ గట్టి మరకలను తొలగిస్తుంది మరియు బట్టలపై సున్నితంగా ఉంటుంది. శాశ్వత తాజాదనంతో ఆహ్లాదకరమైన సువాసన. సాధారణ లోడ్ ఒక మూత మాత్రమే 40 మిల్లీ లీటర్లు ఉపయోగించండి. డిటర్జెంట్ ట్రేలో డిటర్జెంట్ పోయాలి. బాష్ డిటర్జెంట్ 40 మిల్లీ లీటర్లు ఉపయోగిస్తుంది. ఇతర డిటర్జెంట్ 60 మిల్లీ లీటర్లు వినియోగిస్తుంది. సూపర్ క్లీన్ దుస్తులను పొందండి. తాజా బట్టలు ధరించి ఆనందించండి. 1 లీటర్, 1.8 లీటర్ సీసాలు మరియు 1 లీటర్ మరియు 2 లీటర్ రీఫిల్ ప్యాక్లలో కూడా లభిస్తుంది.